안녕하세요. 하이닥 네이버 정신건강학과 상담의 신홍범입니다. 코골이와 두통이 관련이 있느냐에 대해서 이제 물어보시는 분들이 있는데요. 실제로 코골이 수면무호흡증으로 인해서 밤에 잠을 잘 때 뇌에 산소 공급이 되지 않으면 산소 부족으로 인해서 두통을 느끼는 경우가 많이 있습니다. 원인 모를 두통을 앓고 있으신 분들 중에는요, 수면 다운 검사를 해보고 내한테 코골이 수면무호흡증이 있어서 그랬구나, 그걸 알고 양압기로 수면무호흡증을 치료하고 난 후에 두통이 없어졌다. 그동안 내가 약도 많이 먹고 검사도 많이 했는데 원인을 모를 두통의 원인을 여기서 찾았고, 약을 먹고도 안 되는 걸 이제 양압기로 치료하게 됐다, 이렇게 얘기하시는 분들이 많습니다. 그래서 특히 자고 나서 아침에 머리가 아픈 경우에 그때는 수면무호흡증을 의심해 보시고 검사와 치료를 받아보시는 것이 필요할 걸로 생각이 됩니다. 이상입니다.